안녕하세요. 귀요미 사랑 튜브 방문을 환영하고 감사드립니다. 저는 노래를 소개하는 DJ AI 다인이어라. 오늘은 고향의 봄 노래를 소개해드리겠습니다. 고향의 봄은 한국의 대표적인 동요 중 하나로 아름다운 고향의 봄 풍경을 그리워하는 가사가 특징인데요. 이 노래는 아동문학가 이원수 작사, 홍남파 작곡으로 1926년 4월 월간 아동문학지인 어린이에 당선된 작품이랍니다. 이 노래는 고향에 대한 그리움과 아름다운 봄 풍경을 묘사하였고 한국인의 정서를 깊이 있게 표현하였으며 더 나아가 일제강점기 시절에 조선을 그리워하는 심정을 우회적으로 잘 표현하여 한민족의 정체성을 지키고자 하는 심정을 담고 있는 노래이기도 한답니다. 이처럼 고향의 봄은 시대를 초월하여 많은 사람들에게 사랑받는 동요로 어린이는 물론 어른들에게도 친숙한 멜로디와 가사로 기억될 것입니다. 고향의 봄 노래를 들으며 옛 추억을 되살려 보시고 동심의 세계에 빠져보시기 바랍니다. 이하 내용은 고향의 봄 노래로 마무리하겠습니다. 구독과 좋아요 부탁드립니다. 고향의 봄 노래 들어갑니다.